ప్రేమ మాధుర్యము నేనేమని వర్ణింతును. నా ఊహ చాలదు, ఊపిరి చాలదు, ఎంతో ఎంతో మధురం ప్రభు యేసు ప్రేమ మధురం. నీ ప్రేమ మాధుర్యము నేనేమని వర్ణింతును. నా ఊహ చాలదు, ఊపిరి చాలదు, ఎంతో ఎంతో మధురం ప్రభు యేసు ప్రేమ మధురం. ప్రభు యేసు ప్రేమ నా మధురం. పూర్ణ హృదయముతో, నా పూర్ణ హృదయముతో, నా పూర్ణ ఆత్మతో, ఆత్మతో, నా పూర్ణ మనసుతో నిన్ను పూజింతు నా ప్రభువా. నా పూర్ణ హృదయముతో, నా పూర్ణ ఆత్మతో, నా పూర్ణ మనసుతో నిన్ను పూజింతు నా ప్రభువా. నీ ప్రేమ మాధుర్యము నేనేమని వర్ణింతును. నా ఊహ చాలదు, ఊపిరి చాలదు, ఎంతో ఎంతో మధురం ప్రభు యేసు ప్రేమ మధురం. ప్రభు యేసు ప్రేమ మధురం. దేవదూతలు రేయింబవలు కొనియాడుచుందురు నీ ప్రేమను. దేవదూతలు రేయింబవలు కొనియాడుచుందురు నీ ప్రేమను. కృపామయుడా, కరుణించువాడా, ప్రేమ స్వరూపా, ప్రణుతింతునయా. కృపామయుడా, కరుణించువాడా, ప్రేమ స్వరూపా, ప్రణుతింతునయా. అందరూ వెలుగెత్తి పాడదాం. నా పూర్ణ హృదయముతో, నా పూర్ణ ఆత్మతో, నా పూర్ణ మనసుతో నిన్ను పూజించు నా ప్రభువా. నా పూర్ణ హృదయముతో, నా పూర్ణ ఆత్మతో, నా పూర్ణ మనసుతో నిన్ను పూజించు నా ప్రభువా. నీ ప్రేమ మాధుర్యము నేనేమని వర్ణింతును. నా ఊహ చాలదు, ఊపిరి చాలదు, ఎంతో ఎంతో మధురం ప్రభు యేసు ప్రేమ. పాడమందరం నీ ప్రేమ మాధుర్యం. ప్రేమ ఎంతో మధురం. నీ ప్రేమ మాధుర్యం కలిసి నేనేమని వర్ణింతును. నా ఊహ చాలదు, ఊపిరి చాలదు, ఎంతో ఎంతో మధురం ప్రభు యేసు ప్రేమ మధురం. నీ ప్రేమ ఎంతో నా పూర్ణ హృదయముతో, నా పూర్ణ హృదయముతో, నా పూర్ణ ఆత్మతో, నా పూర్ణ మనసుతో నిన్ను పూజించు నా ప్రభువా. నా పూర్ణ హృదయముతో, నా పూర్ణ ఆత్మతో, నా పూర్ణ మనసుతో నిన్ను పూజించు నా ప్రభువా. నీ ప్రేమ మాధుర్యము నేనేమని వర్ణింతును. నా ఊహ చాలదు, ఊపిరి చాలదు, ఎంతో ఎంతో మధురం ప్రభు యేసు ప్రేమ మధురం. నీ ప్రేమ ఎంతో మధురం. గట్టిగా చప్పలు కొడుతూ వేస్తున్నాము, మహిమపడదాం. హల్లెలూయా, స్తోత్రం, హల్లెలూయా. లేచి వెళ్ళదాం, సాగి వెళ్ళదాం. ఎంతమంది దేవుని కొరకు నడుము కట్టడానికి ఎంతమంది సిద్ధంగా ఉన్నారు? దేవుని ఆరాధించడానికి లేచి వెళ్ళదాం, సాగి వెళ్ళదాం. ఆ వాగ్దాన దేశమునకు సాగిపోదాం. వాగ్దాన దేశం ఏంటి? మనకి ఈ లోకంలో మన యాత్రికులు పరదేశం, కానీ మన వాగ్దాన దేశం పరలోక రాజ్యం. ఆ మహామహిమతో నింపబడిన ఆ రాజ్యంలో మనందరూ కూడా ఉండాలని దేవుడు కోరుతా ఉన్నాడు. మనం అటువైపుగా మనం పరుగులు తీద్దాం. సో ఒక అద్భుతమైన పాట మనందరూ కలిసి పాడదాం. మీకు స్క్రీన్లో లిరిక్స్ కనపడుతుంటాయి. సో మాతో కలిసి ఏకమించి పాడాల్సిందిగా ప్రభుపేట మీకు మనం చేస్తున్నాం. లేచి వెళ్ళేదాం, సాగి వెళ్ళేదాం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళేదాం. మన దేవుడు యెహోవాయే, ఎల్ల వేళలా మనల్ని కాపాడేటువంటి దేవుడు.
ప్రైజ్ ది లార్డ్. అందరూ కలిసి ఏకమించి పాడదాం. ఎంతమంది సిద్ధంగా ఉన్నారు మాతో కలిసి పాడడానికి? ప్రైజ్ ది లార్డ్. కొంత ప్రతికూలత ఉన్నప్పటికీ మన ప్రభుత్వంలో ఆనందించాలా, ఆయన నామములో మనము స్తుతించాలి, ఆయన గణపరచాలి. స్తోత్రం, హల్లెలూయా. పాడదాం, లేచి వెళ్ళదాం, సాగి వెళ్ళదాం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళదాం అని పాటను పాడదాం. Everyone, clap your hands. స్తోత్రం. అందరూ ఉత్సాహంతో చప్పట్లతో లేచి వెళ్ళేదం, సాగి వెళ్ళేదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళేదం. లేచి వెళ్ళేదం, సాగి వెళ్ళేదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళేదం. మన దేవుడు యెహోవాయే ఎల్లవేళలా సహాయుడు. మన దేవుడు యెహోవాయే ఎల్లవేళలా సహాయుడు. సైన్యములకు అధిపతి అయిన యెహోవా ఎల్ షదాయిగా వెలును. సైన్యములకు అధిపతి అయిన యెహోవా ఎల్ షదాయిగా ఏలును. లేచి వెళ్ళెదం, సాగి వెళ్ళెదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. లేచి వెళ్ళెదం, సాగి వెళ్ళెదం, వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. మన దేవుడు యెహోవాయే ఎల్లవేళలా సహాయుడు. మన దేవుడు యెహోవాయే ఎల్లవేళలా సహాయుడు. సైన్యములకు అధిపతి అయిన యెహోవా ఎల్ షదాయిగా ఏలును. సైన్యములకు అధిపతి అయిన యెహోవా ఎల్ షదాయిగా ఏలును. లేచి వెళ్ళెదం, సాగి వెళ్ళెదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. లేచి వెళ్ళెదం, సాగి వెళ్ళెదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. చప్పట్లు. విమోచించెను తన ప్రజలను, విడిపించెను పాపదాస్యం. విమోచించెను తన ప్రజలను, నడిపించును పాపదాస్యము. విమోచించెను తన ప్రజలను, విడిపించును పాపదాస్యము. దేవుని ఆరాధించుటకు, దేవుని ఆరాధించుటకు కాదేశు మనలను శుద్ధి చేయును. దేవుని ఆరాధించుటకు, దేవుని ఆరాధించుటకు కాదేశు శుద్ధి చేయును. మన దేవుడు యెహోవాయే ఎల్లవేళలా సహాయుడు. మన దేవుడు యెహోవాయే ఎల్లవేళలా సహాయుడు. సైన్యములకు అధిపతి అయిన యెహోవా ఎల్ షదాయిగా ఏలును. సైన్యములకు అధిపతి అయిన యెహోవా ఎల్ షదాయిగా ఏలును. లేచి వెళ్ళెదం, సాగి వెళ్ళెదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. లేచి వెళ్ళెదం, సాగి వెళ్ళెదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. లేచి వెళ్ళెదం, సాగి వెళ్ళెదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. లేచి వెళ్ళె కమాన్ చర్చ్ సాగి వెళ్ళెదం, ఆ వాగ్దాన దేశమునకు సాగి వెళ్ళెదం. గట్టిగా చప్పట్లు కొడుతూ వేస్తున్నాము మహిమపడదాం. స్తోత్రం, మీ హల్లెలూయా. కుడి హస్తాన్ని ప్రభు వైపు చాపండి, ప్రభు వైపు చాపండి. దేవుని హృదయపూర్వకంగా దేవుని ఆరాధన చేద్దాం. థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ ఫాదర్. యేసే దైవము, యేసే మార్గము. థ్యాంక్ యూ జీసస్, నీవే మా దైవం తండ్రి. మీ లోకానికి వచ్చి మార్గమును, సత్యమును, జీవము నేనని చెప్పాడు ప్రభు. నీ యొక్క వాక్కులను బట్టి, వాగ్దానాన్ని బట్టి కొందరు హృదయపూర్వకంగా ఆరాధన చేస్తున్నాను. లార్డ్ టచ్ మీ లార్డ్ విత్ యువర్ పవర్. నీ శక్తి చేత నన్ను తాకండి అయ్యా, నీ ఆత్మ చేత నన్ను నింపండి. మహిమా నీకే, ఘనత నీకే,
నిన్నే పూజించి నిన్నే ఆరాధింతును మహిమా నీకే ఘనత నీకే నిన్నే పూజించి నిన్నే ఆరాధింతును యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసే దైవము యేసే సర్వము నా క్రీస్తే సర్వము నిత్య జీవము యేసే దైవము యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము మహిమా నీకే ఘనత నీకే అందరూ చేతులు పైకెత్తి నిన్నే పూజించి నిన్నే ఆరాధింతును మహిమా నీకే ఘనత నీకే నిన్నే పూజించి నిన్నే ఆరాధింతును యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా మరోసారి యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా బిగ్గరగా పాడదాం రెండు చేతులెత్తి యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా మహిమా నీకే ఘనత నీకే నిన్నే పూజించి నిన్నే ఆరాధింతును మహిమా నీకే ఘనత నీకే నిన్నే పూజించి నిన్నే ఆరాధింతును యేసయ్యా నా యేసయ్యా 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 రెండు చేతులెత్తి యేసయ్యా నా యేసయ్యా యేసయ్యా ఓ యేసయ్యా
పరిశుద్ధ ప్రభువా అరుడవు అరుడవు. రెండు చేతులెత్తి నీవే శుద్ధుడా శుద్ధుడా పరిశుద్ధ ప్రభువా అరుడవు. You are holy, holy. Are you Lord God Almighty? What is the Lamb? What is the Lamb? What is the Lamb? What is the Lamb? Amen. Holy, holy, are you Lord God Almighty? What is the Lamb? What is the అర్హుడు తండ్రి. What is the Lamb? You are holy, holy. Are you Lord God Almighty? What is the Lamb? What is the Lamb? Amen. గట్టిగా చప్పట్లు కొడుతూ యేసు నామమున మహిమ కొడుతాం. Yes, he is holy. He is holy. He is worthy to be praised and honored. He is the King of Kings and Lord of Lords. ఉదయకాల సమయంలో ప్రభుని హృదయపూర్వకంగా ఆరాధించడానికి మా పెదవులు మీరు తెరిచారు. మా హృదయాలు మీరు తెరిచినందుకు వందనాలు తండ్రి. మీరు చేస్తున్న ప్రతి ఉపకారాన్ని బట్టి మేలును బట్టి నీకే వందనాలయ్యా. నువ్వు మేలు చేయకుండా నువ్వు ఉండలేవు, ఆరాధించకుండా మేము కూడా ఉండలేమయ్యా. ప్రభువా నీ యొక్క సన్నిధిలో నీ మందిరములో చేరి నాయన మా జీవితాల్లో చేస్తున్న ప్రతి ఉపకారాలను బట్టి నీకు స్తోత్రించి నేను ఘనపరిచే గొప్ప కృపను భాగ్యాన్ని అనుగ్రహించిన రీతిని బట్టి నీకు వందనాలు. మీరు మాకు ఇచ్చిన రక్షణను బట్టి, మీరు మాపై చూపుతున్న ప్రేమను బట్టి, మీరు మా కోసం పరలోక రాజ్యంలో సిద్ధపరుస్తున్న స్థలాన్ని బట్టి, విందును బట్టి మీకు వందనాలయ్యా. ప్రతిరోజు ఆయుష్ని పొడిగిస్తూ మమ్మల్ని సజీవ లెక్కలో ఉంచిన రీతిని బట్టి వందనాలు తెలియపరుస్తూ ఏమిచ్చి మా రుణాన్ని మేము తీర్చుకోగలము కానీ మా యొక్క రక్షణ పాత్రను చేతపుచ్చుకుని నిజంలో కృతజ్ఞత చెల్లిస్తున్నాం తండ్రి. అంగీకరించండి మా ఆరాధనను, స్వీకరించండి మా కృతజ్ఞతను, గైకొనండి మా యొక్క స్తుతిని. సమస్త మహిమ ఘనత ప్రభావాలు నీకు ఆరోపిస్తూ ఈ చిన్న స్తుతి ఆరాధన మా ప్రభు రక్షకుని యేసుక్రీస్తు ప్రభు ద్వారా నీకే సమర్పించుతున్నాం తండ్రి. ఆమేన్.